าพบรรยากาศสิขาดนา ตอนนี้พักรถก่อน คนงานตะปุ ด้วยปลาข้าวน้อย เออ มันก็เป็นเลนดอกนะ เป็นเลน สามรอบเป็นเลน ลงไฮ่ใหม่ สภาพดินเฮ็ดบ่ไหว อ่ะ รอลุ้นค่ะ รอลุ้น เดี๋ยวเพิ่นสิคุบปลาค่อให้เบิ่งเด้อค่ะ คุบปลาค่อ เอาปลาค่อ มีแต่ปลาค่อน้อยตัวงามๆเนาะ ตะปุ ดูค่ะ ตะปุพร้อมแล้ว สิไปขังไว้ทางใด ฝั่งนี้ ฝั่งนี้ อ๋อ เขาสิเหยียบ โอ้ แม่นอยู่ แต่ว่ามันก็มีอยู่เนาะตาเนาะ มันหักเพชรบ่ได้แม่นบ่ เอาบ่ได้ มันดินโลมนำ เอา รอลุ้นไฮ่นี่ อุปกรณ์แต่ละคนพร้อม นี่หยัง ลูกปลา ปลาหยังพุ้นน่ะเนาะ ปลาลูกคอก โอ้ ปลาลูกคอก คอกหมูใหญ่ๆกว่า ลูกปลาลูกคอก ลูกปลา ลูกปลา ลูกปลาน้อย ปลาก่อนลูกคอกนะ มันก็ตัวน้อยๆอยู่ เนี่ยกำลังเป็นดำๆเนี่ย เออ ไปไกลแล้วตาปลาไหลอ่ะ บ่ได้ ถึงว่าบ่ได้ปลาเด้อค่ะ แต่ว่าก็มาสัมผัสบรรยากาศ ตะปุ เอาเป็นได้ คือพลาดสองตัวแล้ว สองตัวแล้วที่พลาดน่ะ โอ้ย พลาด ปลาหยังล่ะ ได้ไว้งวดที่สามบ่พลาด น่า เพิ่นสักเอา เพิ่นคือได้เลยพุ้นน่ะ ได้วะ อยติตา เฮ้ย บัดสิได้จับเอาก็ได้ มันตายแล้ว โอ้ รถมันปั่นเนาะ ว่าเดี๋ยวมันก่อนว่ารถมันแล่นมาฮอดพอดี รถปั่นปลาเหยา นั่น ได้ เอาอีกตัวนี้อยู่นี่ เดี๋ยวน่ะ โอ้ ปลาค่อน้อย ได้บ่เนาะ ตัวเนี่ย บอกแต่จับ จับหลายอะ โอ้ ปลาค่อน้อยเนาะตา มันบ่มีตัวนั้น เออ บ่มีตัวใหญ่ มีแต่ตัวนี้ ได้บ่ล่ะบ่เนี่ย กันอีหยังกับตัวว่างั้น ออกซ้ำ ออกซุ่ม ออกซุ่ม ซ้ำกันนี่นะ โอ้ ปลาค่อน้อย เออ โอ้ ตะปูหมานอยู่คนเดียวเว้ยนี่ จากหมู่หลายๆ คน ตะปูหมานอยู่คนเดียว ตัวใหญ่กว่าตัวนี้ครับ เอามันแล่นลงร่องน้อยลงก่อน เออ นั่น ตะปูอีกแล้ว พี่พร้อมบ่ มา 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 วาลินก็มาครบทีมแล้วค่ะ แล้วพี่หมี พี่หมีตากข้าวอยู่ พี่หมีตากข้าว เดี๋ยวตามมาบ่ แม่น พี่พร้อม คนเอาปลาหลายกว่าปลาแม่นบ่ เจ้าของนา ข่อยบ่เห็นหุ่งก็สิไปหาคำดอก ผู้ใดได้อ่ะ คำบ่ ว่าตะกะเตียนมามึงควร พุ่นน่ะ ว่าหั่นน่ะ เพิ่นเอาได้พุ่นน่ะ ได้ตัวใหญ่ ได้ปลาค่อใหญ่ตัวหนึ่ง จ้า ผู้ใดยังแห่งจ้ะ จ้า ปลาตายเขิน เจ้าของนาเพิ่นน่ะติ โอ้ เขาเป็นหยังเจ้าของนาต้มเขาไปกิน โอ้ ได้ตัวใหญ่ไว้วะ หุ่นดิ้นดูดาดูดา เจ้าของนาต้มมื้อนี้ข้างนากินน้ำเด้อเด้อ โอ้ ปลาค่อ ข้าวบ่ได้ห่อ กินทั้งข้าว กินทั้งกับ ข้าวข่อยห่อมาอยู่ เนี่ย ข่อยเฝ้าหลาย ปลาขาวน้อย แม่นปลาขาว ติดบ่ล่ะ กระซ้างเดี๋ยวผมจับอยู่ ได้อยู่บ่ บ่แม่น เอ้า ปุ่น ปุ่น โอ้ มาพี้แล้ว นั่น นั่น โอ้ เสีย เออ เอา ไปใส่อะ หกไปพุ่นแล้ว ไม่ไหวจ้ะ สักกระเดิด สักกระเดิดไปไว้จ้ะ เขาเล่นกับป้าน่ะ บ่ได้ซ้ำ บ่ได้ซ้ำ เดี๋ยวมันงอมใหม่ เออ เอาลองงอมใหม่ซะนะ เพิ่นจับปลากลางไฮ่นาโดยที่บ่ทันได้คาดใบไถ บ่ทันได้คาดถึงค่ะ โอ้โห ตะปูได้ปลาค่อ ตะปู ตะปู โชว์แหน่ เออ ได้ปลาค่อ โอ้ ส่อนได้ปลาไหล ซ่างว่าส่อนได้ปลาไหลแท้ พิ่นได้ปลาค่อแล้ววะ ทางฝั่งเพี้ย วาลินได้ปลาหยังล่ะ ใช่ค่ะ ต้องมือเปล่าค่ะ ปลาค่อน้อย จ้า เอาไม้ไปตีปลาไหลเตี้ย ปลาไหลมีติดตา มี เอาไม้พร้อมเสีย ไม้พร้อม เอาหวีมาก่อนนะจ๊ะ เออ มี มี โอ้ เพิ่นพาพ้อปลาค่อใหญ่ โอ้ย ปลาค่อ หาบ่อนแล้วนั่น นั่นนะ โอ้ หาปลาเก่งเลยเราอ่ะ ตักเอา ตักเอา ได้เลยไหม ฮะ โอ้ ลอง ปลาค่อน้อย โอ้ โอ้ พี่พร้อม พี่พร้อมได้ปลาค่อ เหลือหนองน้ำ เหลืออยู่หนองหนึ่งน้อยๆ ค่ะ คนรอลุ้น ว้าย ผู้คนหมานอีกแล้วค่ะ ปลาค่อ ได้ปลาค่ออีกแล้ว ปลาขาว โอ้ย ยายบัวลองค่ะ ได้ค่ะ ยายบัวลองคุบได้ มานี่ มานี่ ปลาขาว ปลาขาว อุ้ย ปลาขาว มา มา อุ้ย บ่ได้ บ่ได้ หลังโน่น โน่นบ่ได้ เออ โอ้ย บ่ได้คุบเลยป่ะนี่ตัวนึงอะ จ้า จ้า เอา ได้บ่ ปลาขาว ขึ้นตัวนึงอะ นี่บ่ หม่องนี้ทางนี้ มุมทางพี้ เข้ามาทางพี้ บ่แม่น จะมาเอาหยัง โอ้ หมู่เพิ่นเสียเบิดก่อนนั่นติ เดี๋ยวของเกสรนะ เกสรลงไป เกสรเนี่ย นั่นๆๆๆ ปลาขาวตัวนั้นน่ะ นั่นๆๆๆ โอ้ นั่นๆๆ เร็ว ๆ เดี๋ยวแม่มันสิบ่ทันเด้ เดี๋ยวผมก็ลงไปได้อีกค่ะ โอ้ หลายปลาขาวอ่ะ แม่นบ่ เอาปลาขาวน้อย เดี๋ยวยายสอนตัวนั้นเห็นแต่ท้องมันนั่นน่ะ นั่นน่ะ น่ะ นั่น กอข้าวนั่นน่ะ เออ นั่นแหละ เออ มาอีกไหม เดี๋ยวมอมอีก จะมาบุญบุญ นั่น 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 ปลาขาวอ่ะ อยู่หนองนี่เนาะ มาแล้วนะ ของตาม้ายายสอน โอ้ นี่ฮอดปลากระแยง เออ ปลาขาว ได้พวกของน้องวา สองตัว น้องวาลุยตมบ่ไหว โอ้ ได้หลายอยู่ ล้างน้ำแน่ ล้างน้ำแน่ เอาปลาล้างขี้ตมออกแน่ ของยายพร้อมได้ปลาค่อ เอาปลาไปล้างน้ำ เพิ่นลงอีกไฮ่หนึ่งแล้ว พุ้นน่ะ เพิ่นเอาปลาค่ออีกแล้วพุ้นน่ะ ฟังพุ้นน่ะ เพิ่นต่ออีกไฮ่หนึ่งค่ะ สรุปไฮ่นี่กะพอได้อยู่ได้กินกัน โอ้ แต่ว่าพ่อตาเสื้อสีฟ้าพุ้นลาวได้ดีค่ะ ได้ปลาค่อที่ตัวใหญ่ๆ ลุ้นไฮ่นี่ต่อกันอีกค่ะ อ้าว น้องวลินเห็นปลาแล้ว น้องหว้า เอาปลาล้างก่อน งูปลา งูปลา ทางไหนทางนั้นอยู่นะ ถ้าเจ้าเป็นงู ฉันจะขอเป็นคนแรก นี่ปลาพี่พร้อม ได้ปลาค่อ จ้ะ โอ้ย ในถุงได้ปลาค่อ โอ้ย ของตะปูอ่ะ ตายไปแล้ว ได้ปลาค่อใหญ่ตัวหนึ่ง ตายหมดแล้ว มันใบไถปั่นเนาะ สวิงตักบ่ได้ มันใส่มือขวด เพราะว่ามันเป็นหญ้าเลย นาน งูปลา พี่พร้อม งูปลา นั่น นั่น ตะปู ตะปู โอ้ย ออกห่างกันเทซะ อย่างละพี่พร้อม ปลา ปลากระดี ปลากระดี โอ้ย อันซุ่มเงื้องกระเดออยู่ ชมหาปลาขี้ขลาดยาวๆ กันเลยนะคะมื้อนี้ ภาพบรรยากาศสดชื่นค่ะ ลม โอ้ย เย็นสบายค่ะ ลมเย็นๆ สัมผัสอากาศบริสุทธิ์ค่ะ ช่วงฤดูการทำนา ก่อนสิหว่านข้าวเนาะค่ะ เพิ่นก็มีการเตรียมพื้นที่นาคาด ก่อนที่ อ๋อ พี่พร้อมก็ได้อยู่เว้ยเนี่ย พี่พร้อมได้อยืนบ่ โอ้ ปลาเข็ง อุ้ย ได้ปลาเข็งใหญ่หวา เพิ่นจอบเอา เพิ่นได้ปลาเข็งใหญ่ อ้อ พี่พร้อมนี่ก็ได้แล้ว ได้พอกินแลงแล้วเนี่ย กบอีกแล้ว กบ เพิ่นหนีมาไกลแล้วบ่ ตอนที่เพิ่นหาวหั่นก็ได้ ว่ากบ ขอบคุณหลายๆ ค่ะ ที่ติดตามคลิปของสาวอีสานบ้านทุ่ง นำเสนอวิธีการทำมาหากิน การเฮ็ดอยู่เฮ็ดกินแบบง่ายๆ ค่ะ นี่ก็เป็นวิธีการหาอยู่หากิน หาปลาขี้ขลาด ได้บ่ เฮ้ย ตะปูได้กบ ตะปูได้กบ พลาดตัวแรกได้ตัวที่สองเนาะ ตัวแรกพลาด นี่แม่เขาจังว่าเซียนหาปลา ผู้เพิ่นหมาน หมาน หมานอยู่คนเดียว จับได้อยู่คนเดียว หม่องน้ำไหลลงแล้วน่ะ เออ ปลาขาวหรือปลาหยังบุ นี่ คุบ โชว์ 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 โชว์